อาวาสวัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด ทุกท่านทุกคน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้สมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดเสียงธรรมะ หื้อศรัทธาสาธุชนได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกก๋านเตสน์แบบปื๊นเมืองเหนือ มาเตสน์เตสนาหื้อครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ และสาธุชนได้สดับตรับฟังกั๋นเป๋นประจ๋ำ ทุกเจ๊า ทุกเจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ก็ต้องขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านตวย เบื้องต้นก็ขอตั๊กตายและต้อนฮับครูบาอาจ๋ารย์ ญาติโยมศรัทธา ตางหน้าเฟซบุ๊กของสถานีมรดกธรรมวัดวังสิงห์คำ แล้วก็ของทุกเฟซบุ๊กตี้ได้ลิงก์สัญญาณ ในเจ๊าวันนี้ถวายก๋านต้อนฮับปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว สันก๋ำแปง เจริญปอนต้อนฮับ วันนี้ป้อหลวง วันนี้ป้อหลวงมาฟังธรรม บ่ไปปั่นรถถีบจ้าวันนี้ ป้อหลวงสมพงษ์ วงศ์ฤทธิ์ ป้อหลวงบ้านหมู่ 6 เฮานี่ วันนี้ฮับอรุณยามเจ๊า ฟังเตสน์ฟังธรรม อนุโมทนา เจริญปอน โยมปี้จัญญา ฟองศักดิ์ น้อมถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัวสันทราย เจริญปอนต้อนฮับโยมปี้ปวินรัตน์ ไกรโรจนศักดิ์ ก่ำลังเข้ามาชมตวย แล้วก็เจริญปอนต้อนฮับคุณโยมลักษณา เกตดี ไหว้สาเจ้า เจริญปอนเน่อ เจริญปอน คุณโยมพิมพ์ บุญใหญ่ นี่ก็เป๋นลูกศิษย์ลูกหา เข้ามาชม เปิดหื้อแม่ฟังตวย เจริญปอนเน่อ โยมแม่แสงปนตวย ก่ำลังฮับชมฮับฟังอยู่ตางเจียงฮาย ปิ๊กมาเจียงใหม่หรือยังบ่ฮู้เนาะ ก็ว่าอยู่เจียงฮายอยู่ ปิ๊กมาห้ามลืมเน่อ ก่ำลังรอของขวัญอยู่นะ รอของฝากอยู่ อู้กั๋นเล่น แซวเล่นเมื่อเจ๊าบ่ได้เน่อ ก็ขอหื้อทุกท่านมีสุขภาพพลานามัยสมบูรณ์แข็งแรงตวย ส่วนปี้น้องตางหน้าไมค์แหมสักบึด เฮาก้อยตั๊กตายกั๋น โยมปี้ประวินรัตน์บอกว่ากราบนมัสการเจ้า สาธุ อนุโมทนาบุญฮักษาเน่อ โยมพิมพ์ตวย แหมหน่อยจะได้ขึ้นคฤหาสน์หลังใหม่ละ จะได้ไปแอ่วเจียงฮายตวย สาธุ อนุโมทนาตวย ก็วันนี้อากาศยามเจ๊าสดชื่นแจ่มใส อ๋อ โยมพิมพ์บอกอยู่เจียงฮายอยู่ ปิ๊กมาเจียงใหม่ห้ามลืมนะ ของขวัญชิ้นใหญ่ๆ เจริญปอนต้านนายกเจริญ คำยามา ก่ำลังเข้ามาชมอยู่ตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ ป้อเลี้ยงยังบ่เข้ามาเตื้อเน่อ มีไหนบ่ฮู้ ลืมแล้วก่า เปิดบ่จ้างก่า โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา ก็เดี๋ยวถ้าจะเข้ามาละ ก็วันนี้ก่อนตี้เฮาจะอู้จะเอยจะตั๊กตายกั๋นนั้น ก็เดี๋ยวก็ยกยอดไปตางต๊ายรายก๋านเนาะ ต้านตี้ก่ำลังเข้ามา เออ มาละ ป้อเลี้ยงธนวัฒน์ เล่นคล่องเล่นจ้างแล้วเหรอนี่ คล่องแคล่วละ แม่เลี้ยงบอกว่า โอ้ บ่ได้กิ๋นละ ป้อเลี้ยงยึดไปปู้นแล้ว นี่เหรอ ก็มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยว โยมพิมพ์บอกว่าบ่ลืมเจ้าค่ะ สาธุ มาเลยฟังน้ำฟังธรรมกั๋นก่อนเนาะ ในเรื่องของโคนะโลหะก๋ำพร้างัวตอง ต่อจากต๋อนตี้แล้ว อันเป๋นผูกตี้สาม ตี้ได้เตสน์เตสนาจบไป ถวายก๋านต้อนฮับ มันเป๋นจาใด ต้านพระครูธรรมธรบพิตรบอกว่า สาธุ เสียงบ่ค่อยดังครับผม เร่งก่ะ เร่งของตั๋วเก่าหั้นก่ะ หมู่นี้เปิ้นดังหมด ของตั๋วเก่าบ่ดีอะ หื้อลมออกหูยามเจ๊าก่ะ เร่งวอลลุ่มตั๋วเก่าก่ะ กำมันก็เปิดใส่อันนี้เน่อ เปิดใส่อันอะหยังก็ เสียงต๋ามสายในวัดหั้นน่ะ ปะโต ได้ยินไปบ้วนสนามบินปู้นเน่อ ก็อู้เถิงเรื่องก๋ำพร้างัวตองในต๋อนตี้แล้ว ก็ก่ำลังมาเถิงตี้โพธิสัตว์เจ้าก๋ำพร้างัวตองกับปี้ คืองัวเขาตอง หลังจากตี้ฮู้ว่าแม่เป๋นผีโพงผีพาย ก็ตึงสองปี้น้องก็เลยว่า เออ กึ๊ดก๋านจะไปเซาะวิธีก๋านตี้จะมาฮักษาแม่ ก็ลาป้อลาแม่ออกบ้านออกจองไป และเปื้อเป๋นก๋านไปศึกษา ไปเซาะหาประสบก๋ารณ์ ไปหาวิชาความฮู้ อยู่บ้านเฮาก็ฮู้กับบ้านเฮา ไปหาประสบก๋ารณ์ ดั้นด้นไปต๋ามหนต้าหนตาง จ๋นไปปบไปปะใส่ละอ่อนเลี้ยงงัวเลี้ยงควายเป๋นฝูงเป๋นหมู่ ก็เข้าไปตั๊กไปตาย เข้าไปอู้ไปจ๋า แล้วก็ไปหันละอ่อนเขาเวลาเลี้ยงงัวเลี้ยงควายแล้ว ป่อยงัวป่อยควายเซาะว่าหากิ๋น บ่มีหยังเล่นก็เอาหมากสะก๋า หมากสะก๋านี่ตุ๊ลุงก็บ่ฮู้นะ มันเป๋นจาใดนะ ใผฮู้เดี๋ยวคอมเมนต์บอกหื้อตวยเน่อ ครูบาอาจ๋ารย์เฮานะ เฮาก็จะฮู้ก้า อะหยังก็ไปเล่นไฮโล เล่นบ่าแก้ว เล่นไฮโล เล่นพาย หมู่นี้ปอจะฮู้ แต่หมากสะก๋านี่ มันคืออะหยังนี่ เดี๋ยวต้องไปเซาะหากำแปล เพราะหลายผูกละ เวลาเตสน์ เตสน์ไปจะเจอเล่นหมากสะก๋านะ ถ้าจะมอกเป๋นไฮโลเป๋นอย่างนี้เนาะ เล่นไปเล่นไป หันเปิ้นเล่นก็ใค่เล่นตวย ขอเล่นตวยเปิ้น เปิ้นก็ถามว่าเล่นเนี่ยมันต้องมีของใส่กั๋น หรือว่าก๋าน เปิ้นฮ้องว่าก๋านพนันนั่นน่ะ ใผแป๊ใผก๊าน จะมีอะหยังหื้อกั๋นกา ก็เขาถามงัวเขาตองกับก๋ำพร้างัวตองว่า ถ้าเล่นแล้วก๊านลอ จะมีอะหยังหื้อ ตางก๋ำพร้างัวตองก็บอกว่า ถ้าเฮาเล่นก๊าน เฮาก็มีงัวตั๋วเนี้ยจะเอาหื้อ แล้วก็ถ้าเฮาแป๊ลอ เปิ้นก็ถามว่า ถ้าแป๊หรือว่าชนะเนี่ย ใค่ได้อะหยัง ตางก๋ำพร้างัวตองก็บอก บ่ใค่ได้หยังอะ เฮาเขานี่มันตุ๊กข์มันยาก ขอห่อข้าวเปื้อประทังชีวิตก็เอาละ ก็ตกลง เล่นไปเล่นไป ปรากฏว่า หมู่ละอ่อนเลี้ยงงัวเลี้ยงควายก๊านกู้ยก ก็เลยต้องห่อข้าวตี้อี่ป้ออี่แม่ห่อมาหื้อกิ๋นนั่นน่ะ บ่ได้กิ๋นอะ เอาหื้อเปิ้นเหีย ต๋ามกำสัญญากั๋น ทีนี้เล่นจ๋นกระทั่งตี้ว่ามีวันตี้เขาจะชนะ จ๋นกระทั่งมีอยู่วันนึ่ง ละอ่อนเลี้ยงงัวเลี้ยงควาย หมู่นี้ปิ๊กไปบ้าน ความหิวอะเนาะ ใค่อยากกิ๋นข้าว ปิ๊กบ้านนี่บ่หือบ่อือ เอางัวเอาควายเข้าแล่งเสร็จเรียบร้อยปู๊นน่ะ เข้าห้องอาหาร โต๊ะกิ๋นข้าว เปิดตู้กิ๋นข้าว อย่างเปิ้นอดอะไรแต่อยากนี่ ป้อแม่ก็เกิดความสงสัยว่า เอ๊ะ ลูกๆ ก็อี่แม่ห่อข้าวหื้อกิ๋นแต่เจ๊าลอ น้ำพริกก็มี ปลาทูเก็มก็มีลู ไข่ต้มก็มีลู ห่อหื้อไปแล้วบ่ได้กิ๋นกา อะหยังปิ๊กบ้านอย่างเปิ้นหิวโซมาได้เป๋นปี๋ กิ๋นข้าวเก็บยัดเก็บยัดน่ะ หมู่ลูกๆ หมู่นั้นก็บอกว่า เออ ไปเล่น เอาห่อข้าวไปกั๋น เป๋นก๋านพนันกั๋นไปเหียหมด บ่ได้กิ๋นข้าว ก๊านเปิ้น ก็ต้องเอาห่อข้าวหื้อเปิ้นเหีย แม่ได้ยินอย่างอี้ก็เลยเตื๋อน โอ้ ลูกเหย ก๋านพนันน่ะมันบ่ดีเน่อ เปิ้นบอกกำโบราณว่าไฟไหม้ มันยังเหลือแผ่นดินหื้ออยู่ เหลือบ้านหื้ออยู่ เออ เหลือแผ่นดินหื้ออยู่อยู่ แต่ว่าถ้าก๋านพนันไหม้นี่น่ะ เหลือขี้ดินก็หมด เงินก็หมด ทองก็หมด แม้แต่ขั้นตั๋วล่อนจ้อนน่ะ บ่ดีเน่อลูกเน่อ จะไปเล่น เปิ้นก็เลยเตื๋อน อันเนี้ยเปิ้นก็สอนมาเต้าบ่าเดี่ยวเนี้ย ก๋านพนันนี่บ่มีใผได้ดี บ่หันใผเป๋นดี มีแต่จะล่มจะจ๋ม ฉะนั้นก็ปี้น้องญาติโยมลูกหลานตันเต้าตี้ฟังอยู่เน่อ พยายามหลีกเลี่ยงหลีกเว้น เปิ้นว่าบ่ดี เปิ้นว่าเสือ เฮาไปว่าพระเจ้า ก็เว้นไป แล้วหลังจากนั้นตึงสองก็ดั้นด้นไป เดินต้าเดินตางไปตางหน้าแถม จะไปปบไปปะแซ่หยัง ก็ฟังกั๋นไปในผูกถ้วนตี้สี่เน่อ วันนี้ก็จะเป๋นผูกตี้สี่ละ ก็ต๋อนนี้เจริญ น้อมต้อนฮับต้านเจ้าพระครูปลัดวิมลวัฒน์เน่อ ตุ๊ปี้โจ ก็ก่ำลังเข้ามาชมมาฟังกั๋น ตางวัดอะหยังก็พวกจ๊าง โธ่ เปิ้นม่วนเน่อ ไปแอ่วผ่อ ปลูกผักปลูกไม้ ทำอาหารส่ง โดยรับมีเมตต๋าจากญาติโยมเป๋นเจ้าภาพในช่วงโควิดโตย ก็กราบขอบพระคุณโตยเน่อ ตางต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ สงเคราะห์อนุเคราะห์จ้วยเหลือกั๋นในยามตี้ภัย หรือว่าวิกฤตต่างๆ เข้ามา ก็เจริญปอนและขอขอบคุณตวย เอาละเนาะ ฟังธรรม ฟังธรรมกั๋นเหียก่อน ก็เดี๋ยวก่อยมาตั๊กตายกั๋นแถมรอบตี้สองในช่วงต๊ายรายก๋าน ใผเข้ามาแล้วก็กดแชร์เน่อ กดแชร์ต่อๆ ไปกำ เปื้อหื้อเอฟซี หรือว่าเปื้อนๆ ในกลุ่มได้ฟังน้ำฟังธรรมกั๋น กดแชร์ไป เปิ้นจะฟัง ฟังก็จ้างเปิ้นเต๊อะ เหมือนอย่างเฮาส่งฮูปส่งหยังไป เตื้อเปิ้นเปิงใจ๋ เปิ้นจะลบขว้างก็ต๋ามใจ๋ ส่งเข้าไป ขอนิมนต์และจะเมตต๋าทุกท่านตวย คุณโยมนวลสิริ หินเขียว ก่ำลังเข้ามาเน่อ เอาละ เวลาล่วงเลยไปเรื่อยๆ ก็ฟังธรรมกั๋นเหียก่อน เอาสาระประโยชนะยามเจ๊าก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านแถมสัก 4-5 นาที ก่อยมาตั๊กมาตายกั๋นแถมกำนึ่งเน่อ ขอนิมนต์และเจิญทุกท่าน สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องกำพร้างัวตอง ในผูกถ้วนตี้สี่ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะติวะเส โพธิสัตโต อัตตานัง ภาตานัง อาหาริตวา วะนะอุกานัง นิกขมาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบเครื่องใจ๊ ต๋ามหาได้หรือมี แป๋งใจ๋ดีกดแขวด ฮับศีลห้าแปดกับตั๋ว บ่เมามัวประมาท ละเว้นขาดภาวนา หื้อบุญนาปันปอถม นาก่อเร็วปันจิ่งประก๋าน มวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด ลำดับไปไปนา บาดนี้แลนา ปุณณติวเส กันรอดวันลูนรุ่งเจ๊า สองหนอดเนาจอมธรรม ก็ปากั๋นบ่จ๊าออกเตียวป่าดงดาน เลาะวังธารห้อมห้วยเหว หลิ่งจ้วยดงขวาง ป่าบงซางฮวกไฮ่ ดันป่าไม้ตึบตัน ขึ้นผาจันทร์สูงโยด เป๋นหินโขดคีรี ลูกไม้มีหยาดหอย กือหมากไฟห้อยเหลือหลาย หมากต๋าเสือลั่วสุกหล่น คนจ้างบ่นว่าเหม็น หน่วยหมากเกวนสุกก่ำ หมากหนุนพร่ำยวงหนา หมากขี้ก๋าสุกแดง เด็กผ่อแยงใคร่ได้ จุมกล้วยไข่กล้วยข้าว มีจุดาวดงดาน รสหอมหวานยิ่งอ้อย สองยอดซอยจอมธรรม เก็บกิ๋นกั๋นต่างเข้า แล้วไต่เต้าเตียวตาง ลัดดงขวางเต๊ดต้อง แดนเขตห้องดงไพร ก๋านค่ำไหนก็ยังตี้หัน แจ้งแล้วก็ดันดงตัน ได้ 20 วันครบไขว้ ก็ออกป่าใหญ่ดงดอน เขตนครใหญ่กว้าง แดนต้าต้างเมืองกาสี ฮิมดงรีข้างขอก เป๋นบ้านนอกแดนไกล สองจอมไต้เจื้องเจ้า กั๋นไต่เต้าไปฮอด ก็ไปยังจอดเซาสา ตี้ศาลากลางบ้าน อันว่าศาลานั้นสันใส หากมีจื้อไว้เป๋นหมาย ว่าศาลาคนตังหลายดังอั้น เหตุว่าศาลานั้นแต่เก๊า มีคนหนุ่มเฒ่าหลายล้ำ มีใจ๋งาม มากกว้าง สละทรัพย์สร้างหอมแหง จ้วยกั๋นแป๋งนั้นโสด งามจ้อยโจดเจียงคาน จึงมีน้ำขานบอกไว้สืบแต่ไทยนั้นมา ว่าศาลาคนตังหลาย เปื้ออั้นแลนา เตอุโภ อันว่าปี้น้องตังสอง คืองัวตองกำพร้า และเจ้าหน่อหล้าบุญหนา ยังอยู่ศาลานั้นเล่า กั๋นคนหนุ่มเฒ่าเล็งหัน ก็ปากั๋นยื้อผ่อแล้วกล่าวต่อ จาหมายว่าดูราต้านตังหลายเหย มวลหมู่จุ่งผ่อตี้อยู่ศาลา มีเด็กขาหนุ่มน้อย พงอ่อนอ้อยเยาว์วัย บ่ฮู้เป๋นใผนั้นเล่า มีงัวไต่เต้าตวยมา จักว่าเจ้าเฮาเล่ารา ก็บ่ใจ้คนน้อยใหญ่ญิงจาย มีหลวงหลายหนุ่มเฒ่า ก็มายื้อผ่อเจ้าตังสอง พ่องว่างัวตองนั้นไส้ บ่เกยได้เล็งหัน พ่องใค่ปันกล่าวถ้อย ว่าเจ้าเด็กน้อยนั้นโสด บ่ลางเป๋นยักษ์โขดภัยสน ใคร่กิ๋นคนโลกหล้ากลับเปตนามาจู พ่องก็ว่างูต๋ำไตอยู่เมืองใหญ่บาดาล ตั๋วใจ๋หาญกล้าหยาบ ใคร่กั้นกาบกิ๋นคน จึงทะแหลงต๋นกลับเปต เป๋นเด็กเตียวเตศพายพาน จิ่งผายพันธุ์กรอยกราดจากผาสาทเมืองบน มาสู่เมืองคน บ่จ๊ากลับเพศนาบัดเดี่ยว เป๋นเด็กเตียวมาสู่ จอดยั้งอยู่ศาลา คนนาหนามวลหมู่ต่างกล่าวอู้จ๋ากั๋น เสียงเนืองนันสะเซ้าสนั่นดาวแดนไก๋ แล้วปากั๋นไปเข้าใก้หัน เจ้าหน่อไท้ทรงธรรม มีผิวพรรณงามอาจวรรณจาติ เหลือหลายกว่าเด็กจายมวลหมู่ อันมีอยู่อาณา เขาก็มาจ๋าถามถี่ว่า สองเจ้านี้จักไปตี้ไหน บ้านอยู่แดนใดนั้นเล่า ตั๋วแห่งเจ้าจื้อว่าสังจา เจ้าสองข้าป้อแม่อยู่ไหนแต๊ ใคร่ฮู้ขอกล่าวอู้ปันฟัง หน่อปุทธังน้อยนาถ ก็โอกาสขีญาแต่เก๊ามาสุดปาย แล้วจะหมายต่อถอยว่า ตั๋วข้าน้อยนี้เล่ากับปี้เจ้างัวตอง ตุ๊กข์ถมทองหลายหลาก ปี้น้องจากหายหนี อยู่เมืองกาสี ตี้บ้านนอกหิมดาวขอกไพรสน ตุ๊กข์ยากจ๋น ลำตี้จักเปิ้งปี้ก็มาเจ็บต๊อง จักเปิ้งน้องก็มาเจ็บใจ๋ ดังกำไขว่าไว้ตั้งแต่ไท้เดิมตี้ ว่ายามเป๋นดีมั่งเต้า มีปี้น้องเผ่าโตยมา ยามอนาถาต่ำจ๊า ปี้น้องก็มาลี้หน้าหนีหาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี หน่อมุนีน้อยนาถ ได้โอกาสขีญาหื้อคนนานา ใหญ่น้อยได้ฮู้เรื่องถ้อยจุประก๋านแลนา เตจนา อันว่าคนตังหลายหนุ่มเฒ่า ฟังหน่อพระเจ้าไขปัน เขาปากั๋นต๋ามก้อย น้ำต๋าก็มาย้อยปังลง อินดูสององค์ปี้น้อง อันตุ๊กข์โศกต้องเคืองขี เขานั้นมีเสื้อผ้าของกิ๋นกว่าหลายอัน ก็นำมาปั๋นยื่นต๋อนหื้อสองน้อยอ่อนทรงธรรม แล้วปากั๋นไต่เต้าบอกผู้เป๋นเก๊าข้ามา ว่าดูราโภจกาเหย จ่าบ้านขอบอกต้านต๋ามราย ว่ามีเด็กจายหนุ่มเนา มีงัวตั๋วนึ่งเล่าเป๋นกู้ มาจอดยั้งอยู่ศาลา มีก๋ายางามอาจดั่งเตวบุตรราชเมืองบน มาสู่เมืองโลกใต้ ขอต้านได้ไปจู เล็งผ่อดูเถิงตี้ หื้อแจ้งถี่ต๋าต๋น เขาจุคนใหญ่น้อยได้กล่าวถ้อยขีญา บอกโภจกาผู้ใหญ่ป้อบ้าน ได้ฮู้ไขว้ตานต๋ามมีก็มีหั้นแลนา เมื่อนั้นโภจกาผู้เฒ่ากั๋นฮู้เก๊าขีญา พิจารณาถี่ถ้อยว่าเด็กน้อยแดนไก๋ ได้กล้าไก๋มาสู่เถิงตี้อยู่เฮารา ฮ้ายดีจานั้นใส่หื้อฮู้ไว้เป๋นดีกับคนกาลี หยาบจ๊าเปิ้นไล่ฆ่าหนีต๋าย จักจับหมายไว้มันบ่หื้อดานหายโหน กันเป๋นคนใหญ่น้อยตุ๊กข์ต่ำก้อย เครื่องขี่กิริยาดีอ่อนก้อม ฮู้นบนอบน้อมวันตา ยังวงศาป้อแม่ตังเฒ่าแก่ต๋านาย ฮู้ละอายต่อบาป มีใจ๋สุภาพนั้นเล่า จักเอาเป๋นลูกเต้าเล่ารา โภจกาจาบานกึ๊ดถ้วนทันหลายอัน แล้วปะกะแล้วก็พายพัน ไต่เต้าจอมคนหนุ่มเฒ่าไปสู่ในตี้อยู่ศาลา หันเด็กขาอ่อนน้อย งามซ้อยร้อยเป๋นจาย รูปคิงพายพิราช มีงัวตั๋วอาจเป๋นกู้ มีเขาอยู่เป๋นตอง ก็มีใจ๋ปองจมจื้นปีติตื่นยินดี แล้วไขวาตีกล่าวถ้อยถามเจ้ายอดซอยบุญนา ว่าลูกไหนมานั้นเล่า ตั๋วแห่งเจ้าจื้อนามว่าใด บ้านอยู่ไก๋หรือไก๋ ป้อแม่ไท้สองขา อยู่ไหนจ๊าใคร่ฮู้ จุ่งกล่าวอู้ไขปัน หน่อทรงทันน้อยนาฏ ก็อภิวาทอัญจุลี แล้วไขวาตีบอกเล่าตั้งแต่เก๊าสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นเว้นลำดับมา หื้อโภจกาป้อบ้านผู้ใหญ่ ได้ฮู้ใคว่จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นโภจกาผู้เฒ่า ฟังหน่อพระเจ้าไขปัน อกใจ๋ตันต่ำก้อย อินดูเด็กน้อยตังสอง ก็คะนิงป๋องกึ๊ดเล่าว่า กูนี้เล่าก็แก่ชรา บ่มีบุตราหน่อเนื้อ ไว้สืบเจื้อแตนต๋น เต้าว่าสองคนปี้น้อง อันมาจากห้องแดนไก๋ ดูเปิงใจ๋แต๊ใส่ ควรเลี้ยงไว้เป๋นลูก หื้อถ้วนถูกกองดี บ่หื้อหนีแบบเบา ฮอยฮีตเก่านั้นมา โภจกากึ๊ดแล้วใจ๋ผ่องแผ้วหน่อเจยบาน ก็จะหวานต้านต่อ เซิ่งเจ้าน้อยหน่อจอมไต ว่าดูราสายใจ๋เหยหนุ่มเนา ได้บอกเล่าไขก๋านว่าเป๋นคนผานกั้นอยาก ตุ๊กข์ลำบากอนาถา ละสองขาป้อแม่ไว้อยู่แต่ปางหลัง สองเจ้ายังบ่แล้วใคร่หัน ใค่สอดแอ่วแดนไก๋ หื้อบ้านใจ๋จื้นจอย หายต่ำก้อยมองเหงา สองคิงเหล่าปี้น้องลัดเถื่อนทองดงตัน ได้หลายวันบ่จอด จึงมารอดศาลาจักขอจา บอกจี้ว่าตั๋วป้อนี้ก็แก่เฒ่า บ่มีลูกเต้าใจ๋ญิง ไว้เปิ้งปิงเมื่อแก่ เปียธิแผ่กายา เหตุนี้นาต๋นป้อใคร่จะต่อสองเจ้า มาเป๋นลูกเต้าหน่อเนื้อ ไว้สืบเจื้อยาวไป เป๋นสันใดก็แล้ว เจ้าหน่อแก้วจอมขวัญ จุ่งไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นหน่อปุทธายอดซ้อย ก็ตอบถ้อยไขกำว่า ดูราป้อบุญธรรมเหย ปิ่นเกล้า กำป้อเจ้าไขมาเป๋นดั่งยาติ๊บอาบ ชโลมราบหัวใจ๋ มีหฤทัยจมจืน ดั่งหลับตื่นมามีโจค ป๊นตุ๊กข์โศกเคืองขี สุขสวัสดีเตี้ยงเต๊า บ่ลางจาติเก่าปางหลัง มาปะปังทวนถูก เกยเป๋นป้อแม่ลูกกั๋นมา หน่อปุทธาน้อยนาฏ ได้โอกาสไขกำ หื้อป้อบุญธรรมจาบานฮู้ ทวนทานจุประก๋าน ต่างมีใจ๋บานจมจื้น ปีติตื่นยินดี สามบุญมีป้อลูก อู้ถ้วนถูกใจ๋มัน แล้วปากั๋นกล้าพรากออกไปจากศาลา รีบไกลกล้าไปสู่ยังตี้อยู่เฮือนต๋น เขาสองคนกำพร้าหันนางหน่อลาภริยา แห่งโพจกาผู้ใหญ่ ก็ยกยอมือไหว้อัญจุลี แล้วไขว่าตี้บอกเล่าตั้งแต่เก๊าสุดปาย หื้อนางบุญผายยอดซอย ฮู้เรื่องถ้อยจุประก๋าน ก็มีหั้นแลนา อันว่านางภริยาป้อจาบานนั้นเล่า ก็มาฮักหน่อพระเจ้าบุญนาดังบุตรา หน่อเนื้ออันได้สืบเจื้อของตั๋ว ได้ปัดปั๋วอุปถาก บ่หื้อลำบากอันใด ส่วนสองจอมไตรปี้น้องมาอยู่ห้องเฮือนเขา บ่หมองเหงาไม้หมาด โจ้จ้วยปัดกวาดเกหา ซักวัตถาผ้าเสื่อปูสาดเสื่อจูจ้วย ล้างถูถ้วยหม้อไห เก็บตะไลปากจ๊อนไว้เป๋นบ่อนไพมัน บ่หื้อสูญกั๋นเรี่ยราด ดูสะอาดงามต๋า หน่อปุทธาหนุ่มเนา กับปี้เจ้างัวตอง บ่ขี้มองเอาไม้ บ่เมื่อยไข้หนาวใน บ่เป๋นได้สักสิ่ง จ๋ำเริญยิ่งเร็วปัน ปี๋เดือนวัน ปานไขว้อายุได้ 7 ปี๋ สองบุญมีปี้น้อง บ่โศกต้องเคืองกา โพจกาผู้เฒ่าฮักสองเจ้าเหลือหลาย ดังเป๋นสายเลือดเนื้อ สืบจาติเจื้อกั๋นมา ส่วนภริยายอดซอย ฮักสองอ่อนน้อยเสมอกั๋น ตุ๊กคืนวันค่ำเจ๊า อยู่เตี้ยงเต๊าเจยบาน ไขกำหวานตานต่อ ใค่หัวเราะกั๋นไปมาก็มีแลนา เอกติวสัง ยังมีวันนึ่งเล่า เด็กหนุ่มเนาญิงจาย ลูกหลานหลายจาวบ้านจัดทวนทานเป๋นร้อย ไหลหลั่งถ้อยเนืองนัน เล่นสะกากั๋นสะสู่ อยู่เป๋นหมู่จิ่มใก้ ตี้ประตู๋ใหญ่บ้านนายโพจกา หน่อปุทธายอดซอย หันเด็กน้อยเนืองนัน เล่นสะกากั๋นสะเซ้า สนั่นดาวแดนไก๋ ก็มีใจ๋ตื่นเต้น มักใคร่เล่นหมากสะกา ก็ไปสาขาบไหว้ยังป้อไท้บุญธรรม แล้วไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราผู้บ้านเหย ป้อเจ้า ลูกนี้เล่าขออนุญาตเล่นหมากสะกานั้นไส้ เปื้อหื้อได้เจยบาน ได้สำราญกะจื้นจ่อยกับเด็กน้อยตังหลาย ขอใจ๋ใฝ่เผื่อแผ่อนุญาตต๋ามแต่ดีแด่เต๊อะนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ก๋ำพร้างัวตอง ผูกถ้วนตี้ 4 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก๋ำพร้างัวตอง ลำดับมาเถิงผูกถ้วนตี้ 4 ต๋อนตี้ 1 ก็จบโป่งวางไว้ ในต๋อนนี้ตึงสองคืองัวเขาตอง และก็ก๋ำพร้างัวตองสองปี้น้อง หลังจากตี้เล่นหมากสะกากับละอ่อนเลี้ยงงัวเลี้ยงควาย ได้ข้าวแลกข้าวกิ๋นประทังชีวิตปอควร จากนั้นก็ค้ายย้ายจากตี้เก่า ดั้นด้นเดินต้าเดินตางต่อไปตางหน้าแหม จ๋นไกลไปเถิงเมืองกาสี ก็ไปพักไปจอดยั้งอยู่ตี้ศาลา ซึ่งศาลาตี้พักก็มีคนพลุกพล่านไปมา ใผอิดใผหิวก็มาจอดมายั้งมาพักศาลา เปิ้นฮ้องว่าหยัง ศาลาคนหลาย จื้อศาลา พอพักจอดยั้ง คนนั้นไปก็ผ่อ คนนี้มาก็ผ่อ บางพ่องก็กึ๊ดว่า เออ บ่าลังจะเป๋นยักษ์พรายเผตแถลงเปตมาดักรอกิ๋นก้า บางพ่องก็อาจว่าจะเป๋นพญานาคป๋อมขึ้นมาก้า ก็กึ๊ดกั๋นไปสะปะสะปัน เนี่ย ความกึ๊ดนั้นน่ะ มาจ๋นเถิงปันหมู่เฮาปัจจุบันเนี่ย หันอะหยังตี้มันแปลกๆ ก็จะนึกจะกึ๊ดไปอย่างเหล่านี้ ก็ถามตึงสอง ตึงงัวเขาตอง ตึงก๋ำพร้างัวตอง ก็เล่าเรื่องราวต่างๆ หื้อฟัง ปรากฏว่า โอ้ เกิดความอินดูสงสาร ก็เลยนำเรื่องนี้ไปบอกหื้อป้อแก่บ้าน หรือว่านายบ้าน ป้อแก่บ้านหรือบ้านเฮาบ่าเดี่ยวก็คือป้อหลวงบ้านนั่นน่ะ ไปบอกว่า โอ้ ลองไปผ่อโล บ่าเดี่ยวนี้มีละอ่อนคนนึ่งกับงัวแหมตั๋วนึ่ง มาจอดมาพักยั้งศาลาหั้น รูปร่างหน้าต๋าก็ โอ้ บุคลิกดี ป้อบ้าน ป้อแก่ ลองไปผ่อโล ป้อแก่บ้านฮู้จากจาวบ้านมาบอกก็เลยไปผ่อ ไปผ่อไปกอย พอหันปุ๊บ จะต๋าต้องกั๋นแล้วลง โอ้ ละอ่อนคนนี้ถ้าจะเป๋นผู้มีบุญ ถ้าจะเป๋นผู้ฉลาดหลักแหลม แต่ก็บ่ได้แสดงอาก๋านหยังบอกเตื้อ ก็สอบถามว่าเป๋นใผ ลุกตี้ไหน ไปตางใดมาตางใด มีป้อมีแม่จื้ออะหยัง ตึงสอง ตึงงัวเขาตองและก๋ำพร้างัวตอง ก็เล่าเรื่องราวต่างๆ หื้อป้อแก่บ้านฟัง ป้อแก่บ้านหรือว่าป้อจาบ้านได้ฮู้ได้ทราบประวัติความเป๋นมาก็เกิดความอินดู ประกอบกับเปิ้นบ่มีลูก อยู่สองเฒ่า ก็มากึ๊ดว่า เออ เฮาก็อยู่สองเฒ่า ลูกก็บ่มี แก่เฒ่าชรามาจะเยียะจาใด ใผจะมาผ่อมากวย ก็เลยอู้จ๋าขอเอาตึงสองเนี่ย ตึงงัวเขาตอง ตึงก๋ำพร้างัวตองเนี่ย ไปบ้านเปื้อจะเอาไปเป๋นลูกเป๋นเต้า จะเลี้ยงดูปู๋เสื่อเอา โพธิสัตว์เจ้าได้ยินอย่างนั้น เหมือนยกเขาออกอก มกหินออกอก ดีอกดีใจ๋ว่า เป๋นนาบุญของลูก และก็คงจะเป๋นบุพเพสันนิวาส ตี้เฮาได้เกยฮ่วมสร้างกั๋นมาในอดีตจาติปางก่อน เกยเป๋นป้อเป๋นลูกกั๋นกาบ่ฮู้ เมื่อเป๋นความประสงค์เช่นนี้ ลูกก็ยินดี จะไปอยู่ปรนนิบัติปัดปู๋ตี้บ้าน ตกลงกั๋นแล้วก็ปากั๋นปิ๊กไปบ้านของป้อแก่บ้าน พอไปเถิงบ้าน ไปปบไปปะใส่ภริยาของป้อจาบ้านหรือป้อหลวงบ้าน ก็ยกมือไหว้ต๋ามมารยาทอันดี ด้วยความนอบน้อม ซึ่งภริยาของป้อแก่บ้านหันก็ประทับใจ๋ มันสะดุด หันปุ๊บก็เกิดความฮักความใคร่ อันเนี้ยตี้เกยบอก ตี้ครูบาอาจ๋ารย์บอกเล่ามา คนเฮาถ้าเกยฮ่วมบุญกั๋นมา หรือว่าเกยเป๋นเจื๊อเป๋นสายเป๋นหยังในอดีตจาตินะ บ่ฮู้จักกั๋นนะ หันปุ๊บมันก็ตึงมีใจ๋ปฏิพัทธ์ ฮักใคร่ ใคร่สนิทสนมเป๋นเปื้อน อินดูขุนนา ทั้งๆ ตี้บ่ฮู้จักหัวนอนป๋ายตี๋น บ่ฮู้จักหน้าจัก บ่ฮู้จักป้อจักแม่ ตระกูลงูเง่าน่ะ ก็เกิดความอินดู ตรงกั๋นข้ามบางคนน่ะ เปิ้นก็บ่ว่าหยังเฮานะ ตี้เฮาจะได้ยินน่ะ โอ้ บ่าห่านี่มันบ่ถูกจะต๋าฮะ บ่เฮ้ย เนี่ย มันบ่ถูกจะต๋า ก็คือมันก็เกยเป๋นกู้อริกั๋นมาน่ะ หันปุ๊บมันก็จัง ทั้งๆ ตี้เปิ้นก็บ่ว่าเฮานะ อันนี้เปิ้นฮ้องว่าบ่ถูกจะต๋า แต่อันนี้เปิ้นถูกต้องจะต๋ากั๋น ภริยาของป้อแก่บ้านหันก็ โอ้ ใค่ได้เป๋นลูก พอฮู้เรื่องราวเปิ้นจะมาเป๋นลูก เปิ้นก็ซ้ำดีใจ๋ ก็เอาข้าวตำน้ำเนาะ เสื้อผ้าอาภรณ์มาหื้อใส่ ฮับเอาเป๋นลูกเป๋นเต้า อยู่ตวยกั๋นด้วยความสุขบานหวั่นใจ๋ มีอยู่วันนึ่ง ละอ่อนก็มาเล่นกั๋น เล่นหมากสะก๋ากั๋นเดือดเศร้า กำพร้างัวตองโพธิสัตว์เจ้าหันได้ยินก็ใค่เล่นน่ะ เพราะเกยผ่านมาแล้ว ก็ด้วยหมากสะก๋าเนี่ยเลี้ยงตั๋วเก่าแลกข้าวกิ๋นมา เกยใค่เล่น ก็เลยไปขออนุญาตกับป้อจาบ้านแม่จาบ้าน ว่าลูกใค่ ถ้าอู้ต๋ามภาษาบ้านเฮาก็คือใค่คลายเครียดอี้เต๊อะ ใค่ไปเล่นไปหนัวกับเปื้อนกับฝูงกับหมู่พ่อง จะได้มีความสุขขึ้นมาสักหน่อย ขออนุญาตกับป้อ ป้อจะอนุญาตบ่อนุญาตจะใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ แต่ญาติโยมตังหลาย อันก๋านพนันขันต่อดังตี้ได้บอกไป ซึ่งเป๋นสิ่งตี้บ่ดี ผิดศีลผิดธรรมผิดกฎหมาย บ่ถ้าไปเล่น บ่ว่าจะเล็กจะน้อย เริ่มแรกมันก็เล่นจากน้อยๆ เมินเข้า เมินเข้า มันเข้าสิง มันก็จะเริ่มหนักขึ้น หนักขึ้น อย่างบอกไปแต่ต้นน่ะ ไฟไหม้ละ ไฟลาม เฮายังเหลือแผ่นดิน ยังเหลือใบโฉนดอยู่ แต่ถ้าก๋านพนันเข้ากิ๋นเข้าสิง หมดเรียบร้อย สร้อยคองของย่องอะหยังต่างๆ มีก็ป่อยเอาไปหายหมด สุดท้ายบ่มีแผ่นดินจะอยู่ อันนี้ก็ฝากไว้ไปกึ๊ดพิจารณาตั๋วเอง แถมอันนึ่งก็คือ ลูกหลานตานเต้าเยาวชนคนดีตังหลาย กิริยามารยาท ความเคารพนอบนบปู๋จา เป๋นสิ่งดีตี้จะควรจะมีเกิดขึ้นกับตนกับตั๋ว เปรียบเสมือนเป๋นแก้ว เนี่ย สองกุมาร ตึงสอง ตึงงัวเขาตอง ตึงกำพร้างัวตองเนี่ย ไปตี้ไหน สองมือเนี่ยอ่อนน้อมถ่อมตน มือเฮาสองเบื้องเนี่ยจะหื้อดีก็ได้ จะหื้อฮ้ายก็ได้ หรือมือเบื้องเดียว เบื้องขวา เบื้องซ้ายเนี่ย ถ้าเฮาแบมือไหว้ก็เป๋นประโยชนะ ถ้าลองเฮากำ กำแล้วกุยแล้วไปจูดปากจูดไปก๋างเปิ้นก็เป๋นโต้ษ ฮู้จักใจ๊ อะหยังก็จ้างมันมีตึงสองด้าน ด้านดี ด้านฮ้าย พยายามเอาด้านดีออกมา จะไปเอาด้านฮ้ายออกมา หันเปิ้นก็ไหว้นบคบยำ โดยเฉพาะฮู้เถิงเรื่องมารยาทบ่าเดี่ยวนี้ บ่ค่อยจะมีกั๋น โฮงเฮียนจะว่าเปิ้นบ่สอนกา เปิ้นก็สอน แต่ว่าก๋านระบบก๋านสอนก็เหมือนกั๋นนั่นน่ะ มันจะเอาเหมือนกู้เตื้อนั้นบ่ได้ เหมือนบ่าเก่าบ่าเดิมน่ะ แต่ก่อนนี่ลองเตียวกระเดิกกระเดิกกระเดิก บ่าโก้มก็โดนๆ ล่ะ ใส่แป้นมือ ใส่ตะกร้ามพ่อง ไม้แส้พ่อง ครูบาอาจ๋ารย์อยู่วัดอยู่วา เปิ้นก็สอนเนาะ อาตมาตุ๊ลุงจ๋ำได้ตั้งแต่เข้าวัดวันแรก ครูบาอาจ๋ารย์ตุ๊ลุงอุ๊ยตุ๊ลุงเปิ้นจะอธิบายหื้อ กำว่าขะโยม แต่ก่อนบ่มีขะโยมหรอก ขะโยมก็คืออ่อนน้อมถ่อมตน โยมเหมือนขี้ผึ้ง หื้อฮู้จักไหว้จักสา เปิ้นจะสอนตั้งแต่ก๋านกราบ กราบแบบเบญจางคประดิษฐ์ เบญจาง เบญจะ ปัญจะ แปลว่าห้า ศอก เข่า หน้าผาก บ่ใจ้ยกศอกตี๋กั๋น บ่ใจ้นะ ศอกตังสอง เข่าตังสอง หน้าผากนึ่ง เปิ้นจะหื้อไปเอาก๊อกอีเก้อ จอกอีเก้อนะ เดี๋ยวนี้บ่ฮู้จัก อันนี้ไปจอกอีเก้อ จอกอลูมิเนียมแต่ก่อนน่ะ เอามาฝึกสอนตั้งแต่ประเคน ยกขึ้นเต้าใด เปิ้นจะบอกหมด อันเนี้ย แต่ก่อนนี่ ต้องถามอาจ๋ารย์พระครูติ๊กเนาะ อาจ๋ารย์ณัฐพล อันนี้เฮาคราวนี้โดนมาหมด กราบบ่ถูกก็บ่กอกใส่ปก จ๋นกระทั่งมาปัจจุบันเนี่ย เฮาได้ใจ๊ตี้เปิ้นอบรมนอบนบปู๋จา บ่าเดี่ยวนี้ โอ้ บางเตื้อก็ฮับบ่ได้ เตียวก๋ายพื้นพันพื้นพัน บ่มีสัมมาคารวะอะหยัง ครูบาอาจ๋ารย์เปิ้นอยู่กับผู้เฒ่าผู้แก่เปิ้นนั่งหั้นกา บ่ค่อยมี อันเนี้ยฝากไว้ ตึงสอง โพธิสัตว์งัวตองกับงัวเขาตอง เปิ้นได้ฮับก๋านอบรมจากป้อจากแม่ เนี่ย มาไหว้มาสา ความดีเหล่าเนี้ยจึงตอบสนอง วันนี้ได้อยู่ตวย ก็ฝากไว้กับทุกท่านเนาะ ลองนำไปกึ๊ดพิจารณาเอาไปใจ๊ อันใดตี้ดีก็เก็บไปใจ๊ อันไหนตี้บ่ดีก็ละทิ้งขว้างไป วันนี้ด้วยเวลาอันจ๋ำกัด เหลือเวลาแถมน้อยก็จะหมดเวลาละ ก็ขออนุญาตโป่งวางไว้ วันพูกก็ฟังกั๋นต่อไปเนาะ ก่อนตี้จะอู้จะเอ่ยจักดายภาษาหน้าไมค์ วันนี้ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลเนาะ วันนี้ตี้วัดพวกแต้ม ตำบลพระสิงห์ ก็จะมีงานปิดศพ พิธีปิดศพของหลวงป้อต้านพระครูปฏิภาณธรรมพิสิทธิ์ อดีตเจ้าคณะตำบลพระสิงห์เขต 1 อดีตเจ้าอาวาสวัดพวกแต้ม ซึ่งได้ถึงแก่มรณภาพลง วันนี้จะมีพิธีปิดศพ เปื้อรอก๋านพระราชทานเป๋นต่อไป ก็แจ้งญาติโยมตังหลายตวย วันตี้ 7 วันตี้ 7 นี้ตี้วัดยางกวง ตำบลหายา อำเภอเมืองเจียงใหม่ ก็จะมีงานพิธีงานบุญยกเกศ หรือว่ายกจิกบุรีพระเจ้าแสนแซ่ ขึ้นประดิษฐานบน เปิ้นฮ้องหยังก่อ ราชาศัพท์เนี่ย บนหัว ง่ายดีเนาะ บนหัวพระเจ้า บนพระเศียร หรือว่าบนหัวพระเจ้า ซึ่งพระเจ้าแสนแซ่ เปิ้นก็บูรณะขึ้นใหม่ บูรณะหื้อสวยสดงดงาม หื้อถูกต้องพุทธลักษณะ เป๋นตี้กราบตี้ไหว้ วันนี้เปิ้นก็เอามา นิมนต์มาตี้วัดยางกวงเรียบร้อยละ แล้วก็นึ่งในฐานะตี้ตุ๊ลุงหรืออาตมาภาพได้รับบัญชาจากครูบาอาจ๋ารย์ หื้อไปเป๋นผู้ปฏิบัติหน้าตี้ คือไปเป๋นผู้รักษาก๋านเจ้าอาวาสวัดยางกวงแถมต๋ำแหน่งนึ่ง ก็ต้องไปปฏิบัติหน้าตี้งาน ดังนั้นก็เจิญจวนศรัทธานาบุญเนาะ อย่างตี้ได้บอกไป แยกแยะกั๋นตี้แล้วก็แล้วไป ตั้งหน้าตั้งต๋าสร้างบุญกุศลกั๋นไป กรรมใผกรรมมัน จะไปเอามามั่วมาสุมกั๋น ก็เจิญทุกท่านเนาะ วันตี้ 7 ตี้วัดยางกวง แล้วก็ฝากข่าวประชาสัมพันธ์มาจากวัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมือง จังหวัดละปูน ต้านเจ้าพระธนภูมิ ธนภูมิปัญโญ พร้อมด้วยศรัทธาก็ขอน้อมเจิญจวนศรัทธาได้ไปร่วมพิธียกฉัตรหอระฆัง แล้วก็งานทำบุญครบรอบอายุวัฒนมงคลครบ 2 รอบ 24 ของต้านธนภูมิ ธนภูมิปัญโญเนาะ ตี้วัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมือง จังหวัดละปูน ในวันเสาร์วันอาทิตย์ตี้ 11 12 เดือนกันยายนตี้จะถึงนี้ ก็เจิญจวนทุกท่านไปร่วมบุญกุศลโดยพร้อมกั๋น วันนี้อนุโมทนาขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมโมทนาเป๋นเจ้าภาพพระธรรมเตสนา โคนะโลหะกำพร้างัวตองนี้ตวย ได้นำปัจจัยเป๋นเจ้าภาพเก๊าปู๋จากัณฑ์เตสน์กัณฑ์ธรรม จ๋ำนวน 2,000 บาท และล่าสุดได้รับแจ้งจากป้อเลี้ยงแม่เลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาแถม ขอเป๋นเจ้าภาพสร้างห้องน้ำห้องสุขา ตี้บนอาคารศาลาหลวงของวัดวังสิงห์คำ ก็วันนี้คงจะติดสุขภัณฑ์ ติดตั้งอย่างหื้อมันจบเรียบร้อย ด้วยงบประมาณ 10,000 ป๋าย เกือบๆ จะ 20,000 ก็ขอขอบคุณตวยบุญกุศลเปิ้นก็ตานหื้อปิตามาตา โดยมีป้อก็คือป้ออุ๊ยหม่อน สิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว และสุริยะ ปิยะตระกูล ตลอดจ๋นตานไว้ไปหน้า ก็ขออนุโมทนาบุญตวย ส่วนญาติโยมตี้จะฮ่วมโมทนาบุญกับเปิ้นก็ได้เนาะ ป้อเลี้ยงว่าใผจะฮ่วมบุญตวยก็ได้ ต๋ามจิตเจตนา ก๋านสร้างห้องน้ำ ห้องสุขภาพ ห้องปลดทุกข์ จะได้หมดตุ๊กข์หมดโศกไปตวย ใผจะฮ่วมโมทนาบุญตวยก็ได้เนาะ ไม่จำกัด และก็ไม่มีก๋านบังคับ ต๋ามจิตเจตนาศรัทธา ก็ฝากไว้ตวย ต๋อนนี้ก็ตั๊กตายหน้าไมค์ ต่อตั๊กตายตางเฟซต่อกำ ก็เดี๋ยวก้อยมาตั๊กหน้าไมค์เนาะ ก่ำลังเข้ามาชมตะกี้แล้ว มันจะก่ำลังเข้ามาตะกี้แล้ว ต่อจากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์วิชา ก็มีโยมปี้วาลี อินทกูล เข้ามาชม โยมปี้จงรัก บ้านใจ๊สถานเจดีย์เก้ายอด โยมทองคำ ทิวงศ์คำ แล้วก็ป้อครูติ๊ก ป้อครูณัฐพรหมเสน ลึกสิงห์แก้ว ก็เข้ามาชม แล้วก็มีโยมสุนทร วงศ์ปัน แล้วก็มีต้านเจ้า บ่แน่ใจ๋ว่าธนชัยหรือธนัญชัยนะ เวิร์บทูเดานี่ ใจ๊เวิร์บทูเดานะ เปิ้นมีเวิร์บทูบี ทูยู อันนี้เวิร์บทูเดา ตางใต้นี่ถ้าจะชัยอะ แต่ว่าตางหน้านี่มันอะหยัง ทัดชัยหรืออะหยังเนี่ย ถ้าอ่านผิดก็สุมาอภัยนะต้านเจ้าเนาะ ได้เข้ามาเป๋นก๋ำลังใจ๋ มาฮับชมฮับฟังธรรมะพื้นเมืองตวย ต่อไปก็จะได้อู้จ๋าตางหน้าไมค์เนาะ เดี๋ยวจะน้อยจ๋วย อ้าว ใผจะอู้จะเอ่ยจะจ๋าจะร่วมโมทนาบุญอันใดก็ตางหน้าไมค์เนาะ เข้ามาได้ 0817836540 ตางหน้าไมค์ จะตั๊กจะตายจะอู้จะจ๋า หื้อก๋ำลังใจ๋หยังก็เข้ามาได้ ตั้งแต่เวลานี้เหลือเวลาแถมประมาณ 5 นาที ก็จะหมดเวลาแล้ว วันนี้ดีใจ๋ญาติโยมศรัทธาครูบาอาจ๋ารย์ก็มากั๋นหลาย ก็ต้องสุมาเน่อ เสียงยังบ่ค่อยปกติ อากาศมันก็เดี๋ยวก็กระแอมกระไอ ก็เดี๋ยวก็อาจจะมีเสียงพดปอดไปก็สุมาอภัยตวย เจริญปอน ป้อเลี้ยง ไหว้สาครับ ไหว้สาครูบาต้านเจ้าตังหลายตี้ได้มาดูมาชม ขอบคุณ ผอ. 104 ตวยเน่อตี้ดูแลต้านพระครูเฮา แล้วก็เอฟซีตวยเน่อ วันนี้ไหว้สากู้กู้คนเน่อตี้ได้ร่วมบุญร่วมกุศลตวยกั๋น สาธุ รอ ของร้านนี่บ่ใค่อู้นะ ร้านวันนี้นี่แหละ อู้ 200,000 นี่เนาะ วันนี้เช้า วันพูกเนี่ย ท่านวิชาไปอู้ 200,000 เน่อ ไหว้สาครับ สาธุ อนุโมทนา สาธุ สาธุครับ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ ก็อู้แต๊พ่อง อู้จ๋าเล่นเปิ้นพ่อง ก็เป๋นมหารัตนอุบาสกอุบาสิกา ทำนุบำรุงวัด อันไหนลุ อันไหนเสีย บอกป้อเลี้ยงก็อนุโมทนาฮับเป๋นเจ้าภาพหื้อหมด ต๋อนนี้ก็รองานใหญ่งานหลวงตี้จะต้องร่วมกั๋นต่อไปก็คือกุฏิสงฆ์โฮงหลวง ซึ่งต๋อนนี้ตางจ้างตางศาลาก็ก่ำลังเขียนแบบเขียนแปลน ก็แป๋งมอกปอฮ้ายปอดีเนาะ หื้อมันได้แล้วเมื่อเฮายังมีจีวิตอยู่ มีลมอยู่ สร้างได้อยู่ก็สร้างไป แป๋งไป ฝากบุญไว้ในพระพุทธศาสนา ก็ต้องขอบคุณเป๋นอย่างยิ่งกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มา ณ โอกาสนี้ตวย อ้าว เจริญปอน แม่จะฮอมอันนั้นน่ะ กั๋นทำ 12 เพ็ญอะ 100 เอาอุทิศกุศลหื้อกับป้ออุ๊ยสม แม่อุ๊ยติ๊บ เขาฟั่น แล้วก็ป้ออุ๊ยสม ลำจวน แล้วฮอมอันห้องน้ำห้องส้วม 100 เน่อ 100 ก็เข้าได้สอง เดี๋ยวนะ 100 ก็เข้าได้สองเตื้อแล้วกะ จ้างมันเต๊อะ ขอฮอมเปิ้นสักหน้อยเต๊อะ ฮอมบุญเนาะ เออ แต่อัน เจ้า อุทิศหื้อใผก่อ ป้ออุ๊ยสม แม่อุ๊ยติ๊บ ขาวฟั่น แล้วก็ ป้ออุ๊ยสม ป้ออุ๊ยสม เดี๋ยวก่อน เดี๋ยวก่อน อันนี้ เดี๋ยวก่อนกะ ไปลัวลุบๆๆ คอมพิวเตอร์จดบ่ตัน ป้ออุ๊ยสม เจ้า แม่หยังก่อ แม่อุ๊ยติ๊บ แม่อุ๊ยติ๊บ ขาวฟั่น ขาวฟั่น เจ้า แล้วป้ออุ๊ย แม่อุ๊ย แล้วก็ป้อ ตี้ป้อตั๋วเองแหม ป้ออุ๊ยสมเหมือนกั๋น ป้ออุ๊ยสมรัญจวน สมรัญจวน สามคน เจ้า ต้านกะสามคนอะ เต้าใดก่อ 300 300 เจ้า ไปปอกิ๋น ไปปอกิ๋นว่าคนร้อย ตึงปี๋ก่อนน่ะ ปอกะ เฮาก็ตานไปแหมตะน้อยตะน้อย 300 คนร้อย คนร้อยเนาะ อู้เล่นบ่ได้ สาธุ อนุโมทนา บุญฮักษา เจ้า เออ ขอบคุณแม่ศรีนวล รัญจวน ตานร่วมกับป้อเลี้ยง เป๋นเจ้าภาพห้องน้ำ ตานฮ่วมห้องน้ำ 100 แล้วก็อุทิศบุญกุศลในเดือน 12 เป็งแหม 300 อุทิศกุศลป้ออุ๊ยสม แม่อุ๊ยติ๊บ ขาวฟั่น ป้ออุ๊ยสม รัญจวน สามคน เอาไปแบ่งกั๋นเน่อ คนละร้อย ละร้อย ละร้อยเน่อ แม่ศรีนวล รัญจวน ฝากมาหื้อเดือน 12 ปู๊นก่อนเน่อ สาธุ อู้แต๊พ่องเล่นพ่อง อนุโมทนาบุญกุศลเน่อ อ้าว ใผจะอู้จะเอยจะจ๋าตวยแหมเข้ามาเน่อ เข้ามาได้ 0817836540 อะหยังตางวิทยุหยังหายไป หายไป หายไป วันนี้มีสองคน สองสาย มีป้อเลี้ยงกับแม่ศรีนวล เนาะ ต้องรอให้บ่นก่อนเนาะ ถึงจะมาเนาะ เออ ถ้าบ่จ่มก็ตึงบ่มาเนาะ ถึงบัดนี้พอนะ ก่ำลังหันเปิดหน้าสายพอดีอะ มา แต่ได้ฟังอยู่ตลอดเจ้า เพียงแต่บ่ได้เอิ้น สาธุ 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 อ้าว เจริญปอน ป้อถาวร เสียงบ่ชัดเจนวันเนี้ย อ๋อ เสียงบ่ชัดเจนหะเมาะ อ้าว ป้อถาวรจ่งว่าเสียงบ่ชัดเจน มันเป๋นจาใด ผอ. ได้ยินไหม โยมตอบมาว่าเสียงบ่ชัดเจนอี้เด้อ ก็บ่ฮู้นะ เฮามีหน้าตี้นั่งอู้เดี๋ยวนี้ อ้าว อันนาฬิกานี่ก็มันต้องตันก่อน อ้าว สายต่อไป เจริญปอน กราบนมัสการเจ้าตุ๊ลุง เออ ฟังอยู่นะเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า สาธุ เจ้า อ้าว อ้าว เจริญปอน ปี้อ้ายว่าใด ฮัลโหล ฮัลโหล โอ้ บ่ได้ยินสักอย่าง อันนี้ดักปิ้งบิดวอย ฮัลโหล อ้าว ไม่มีก็ขออนุญาตตัดไปก่อนเนาะ เอา 1 นาทีสุดท้าย มันก็บ่มีใผโทรลูก มันยังว่าบ่ติด 0817836540 อ้าว ป้อถาวรได้ยินแล้วเหรอ ตะกี้ได้ยินจ่มแล้วก็ว่าเสียงมันบ่ดี ได้ยินแล้วลูก เออ เฮายังได้ยิน อี่ป้อ อี่ป้อบ่ได้ยินจาใด เสียงอันนี้ขาดหายกระท่อนกระแท่น ฟังบ่ใค่ฮู้เรื่องวันนี้ สถานีบ่ใค่ดี บ่ใจ้สถานีบ่ดี อากาศมันบ่ดี ครับ บ่ดี มันลุกนี่ไปลำปาง บ่ก้ารถมันก็บ่มีลูกป้อ เออ เสียงขาดไปหาย ฟัง มันเป๋นสัจธรรม บางวัน บางวันอากาศดีมันก็ดีเนอะ มันไปทื่นอากาศ แจ่มใสจะดีว่ะ เออ วันนี้พูดถึง ตางปู๊นสดชื่น ตางนี้มันมืดคลึ สาธุ เออ อนุโมทนา อ้าว เจริญปอน อ้าว สายต่อไป สายสุดท้าย เข้ามาได้ อ้ายพรตรีเข้ามาใหม่ อ้าว เจริญปอน ฮัลโหล นมัสการครับ ครับ เจริญปอน ฟังอยู่ครับ เออ สัญญาณชัดเนาะ สัญญาณชัดเจนครับ ฝนตกเนาะ เดี๋ยวถ้าว่าศีลหน้านี่จะเข้าไปหาตุ๊ลุงครับ เออ ได้กะ ถ้ามามีโอกาสก็เข้ามาเด้อ จะไปห้องน้ำ เออ ครับ สาธุ อนุโมทนา ครับผม สาธุครับ โยมปี้อ้ายพรตรี บุญชัย ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน นี่ มา ถ้ามากำเดียวโต๊ะ อาหารก๋านกิ๋นเยอะแยะเลย สาธุ อนุโมทนา เอาละเนาะ เวลาหมด หมดเวลาละ ก็ขอนำรายการจากทุกท่านไปก่อนเน้อ บุญฮักษาอยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน อู้จ๋าอันใดออกไปบ่ถูกบ่ต้องก็สุมาอภัยเน้อ ไม่ได้มีเจตนาเป๋นอื่นใด อู้เล่นอู้แซว ต๋ามคนเมืองเฮา อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า อากาศสดชื่นแจ่มใส สุขภาพจิตแจ่มใส สุขภาพกายสมบูรณ์ ข อคุณแก้วเจ้าตังสามประก๋านอภิบาลปกห่มทุกท่านเน่อ หื้อได้อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง